సోమవారం భారీ వర్షం కురిసింది. తీవ్రమైన ఎండలతో బాధపడుతున్న జనానికి ఈ వర్షం ఉపశమనం కలిగించింది. ఇటీవల కాలంలో 45 డిగ్రీల పైగా ఉష్ణోగ్రతలో ప్రజలు ఎండలో తల్లడిల్లుతున్న విషయం తెలిసిందే. సోమవారం మధ్యాహ్నం ఒక్కసారిగా చల్లబడిన వాతావరణం 3 గంటల ప్రాంతంలో భారీ వర్షం మొదలై ఈదురుగాలులతో భారీ వర్షం కురిసింది. 3 గంటల నుంచి 5 గంటల వరకు వర్షం కురవడంతో ప్రజలు సేద తీరారు. అయితే అక్కడక్కడ చెట్లు నేలకూలాయి. సాయంత్రం 7 గంటల వరకు పలు ప్రాంతాల్లో కరెంటును విద్యుత్ అధికారులు నిలిపివేశారు.